南方。緣又緣，緣又緣。𠊎認同𠊎耶穌，最好是拜拜看見不夢，佢就偷偷剪下心事。𠊎看到大武山，佢最無閒，因從此松間開田，將是春樹南天北嶺。 紅仔啊，你同媽看一下哦，這頸筋硬硬个。 硬硬个。會痛無？ 一息息仔。 硬硬个會痛啊？大叔，該係毋係該靈？ 紅仔，𠊎看你怪怪个，係仰仔？這 媽个喉嚨怪啊，怕有問題啦。 先生，快快快！出來了。 大叔，騙你來。 紅仔，看一下仔啊，事情哦，無一定係你想个恁嚴重啊。 哦，𠊎先打開來看啊。毋使，𠊎自家看啊。該天頂淋巴腺散開來。無恁嚴重也正發現哦。 紅仔，媽這下到底係仰仔？頭家娘，你這料仔哦，毋係普通个哦，一看就知係上等貨哦，無騙人呢。 真个哦？ 對啊。 𠊎心臼送个。 若心臼送个哦，該你若心臼个目光當好呢，當會選呢。 哪有？好看還好看啊，該花錢呢。好看呢。貴。 這塊布料吼，真實靚呢，無吼，𠊎重新摎你打過一隻版，這也盡流行个哦。該吼，改良式个旗袍哦，這幾年又有新个出來，你愛試看仔無？𠊎摎你量一下仔。 𠊎就有看過佢等著過來屋下仔，真个大方仔。 緊啊！ 莫量𠊎个啊，莫量𠊎个。你有𠊎心臼个尺寸無？ 有啊有啊，你前一駁仔哦，正同一隻細阿姊仔來這片做過衫褲呢，來試穿一下。 該，你都照佢个尺寸做一領，你講麼个啊？ 改良式个旗袍。 係啊係啊。 好啊。 做得吼？ 做得啊，無麼問題啊。你等一下，𠊎記一下哦。這料仔做衫褲，阿妹著起來一定蓋好看呢。 今這下到底係仰仔呢？橋欄關生流啊，在臺灣哦，輒輒看得著。 該仰結煞啊？醫好个機會有幾大呢？ 到今還無麼个做得自己啊，好个話，還過一多加幾年。 該仰會同媽講啊？ 𠊎無打算同佢講欸，做得陪佢久，就盡量陪啊。媽。 𠊎過來。 係啊。𠊎等哦，無麼个事啦，故所早息仔歸來。 好啊。 媽，你來啦，來，坐一下啊。仰恁重呢？ 哎喲，奇怪，還都恁久吂好欸。今年啊，𠊎愛摎加多一息飯菜啊、菜脯啊，明年𠊎毋知還有力度做也無欸。 媽，莫講這啦，𠊎等哦，就愛食你滷个醬菜，食加100年呢。 最近啊，聽講蓋多人還到呢。 媽，這下哦，醫學蓋進步欸，毋使愁啦。 係啊，媽，毋使愁啦，紅仔踮這咩？ 係啊。好啊。媽，媽，你看，這吼，係𠊎去金仔店淘个哦，有中意無？ 哎喲，𠊎又無好戴這有个無个啊。以前人家送來个，𠊎哪有當擺樣哦？ 你戴看啊，無戴也打爽啊。 遽遽拿去還人家，莫過亂花錢。 無亂花錢啦。𠊎愐吼，過一陣仔，公正同桂林愛結婚啊，你都可以戴啊。你看，這玉仔个觀音吼，𠊎拿去過香過過仔，平常時哦，你戴等可以保平安哦。你看，蓋配得著你呢，蓋好看啊！ 𠊎講無愛咩？媽，你這細人哦，恁早也應該愛享福个啦。這係朋友同𠊎个孝心啦。 有孝無孝毋係𠊎戴幾多金仔都看得出來。阿鳳仔，為著𠊎捐恁多錢分地方，麼人毋知啊？ 媽，失禮，𠊎毋係這个意思啦。 仰仔啊？ 無啊，無事啦。 阿伯，你買這分𠊎，係有孝，就同這錢拿去辦教育，知無？ 𠊎知啦。 二妹啊，啊，二妹啊。 媽，毋怕啦。 𠊎毋係怪佢个。 𠊎知啦，𠊎會同佢講个。恁多年了，𠊎麼个都做了。毋過媽，當像還係無中意，佢還係無歡喜。𠊎做麼个，佢當像仰會恁呢？ 無啦，無啦，無啦。 麼个都有做。仰媽都毋中意。𠊎真个麼个都有做。𠊎真个麼个都有做。 知，𠊎知，這幾年吼，你為著你屋下做了麼个，媽同𠊎都有看著啊。 仰會恁呢？仰會恁呢？還可以為媽做麼个，𠊎仰會買毋著？仰會恁呢？仰會恁呢？你同𠊎講啊！𠊎還愛做麼个？𠊎還愛做麼个？ 無个啦，無事个啦。玉香啊，你个長孫泰寧啊，有考著高雄護院。以前毋係有同𠊎講過，徐屋个孫仔一定愛讀書咩？𠊎同你講啊，𠊎兜个孫仔哦，一個哦比一個還會讀哦。 媽，較細膩啦。 話佢講啊，賣田賣地啊，一定愛分𠊎个細人仔讀書，讀書正會有前途。 係啊，爸講無毋著啦。你看，賴英仔、富英仔，都愛讀書，正有機會做醫生啊，毋使看天食飯。𠊎以前讀鄉中个時節，都歇學校啦。每擺放尞歸來，愛租停車仔，哦，蓋麻煩呢。𠊎等這位麼个路好啦？路仔讀書無方便。 下一擺哦，你賺多一些錢啊，一定愛歸來這片辦學校。予家鄉个細人仔讀書較輕鬆一些。 媽，開辦學校哦，無恁簡單呢。 會簡單哦，都毋係𠊎倈仔來做啊。 這下你知你个倈仔有幾厲害吼？好啊，𠊎有看著若爸仔，佢講佢愛來接𠊎去呢。 你一定哦，盡想阿爸，仰會恁樣啊？好啦，這係你妹哦，愛送分媽。有照顧這个。 這个恁貴呢。 毋會啦，你妹又毋會買恁貴个東西。同𠊎戴等啊。 同戴啊。有好看無？啊？ 好看啊。 好看哦。太太，你个衫？ 衫？阮無做衫啊，你會送毋著？ 無，恁老太太交代阮做个。 阮大家？哦，這塊布吼是我送伊个，我就知影伊會佮意啦。啊，毋過伊人這馬無佇个，等伊倒轉來，我再叫伊試穿。 無，太太，這件衫是照你个寸尺來做个啦。 我的哦？係啊。你會舞毋著無？這塊布是我送伊的呢。 無，阮頭家娘特別交代，講照你个寸尺來做。我幫𪜶兜做衫做遮濟年，我袂舞毋著伊。 按呢哦。 係啊。無，這件衫你試穿看覓，看寸尺會合無，才揣阮來修改。 好啦，多謝你吼。順行啊。 先來。你妹。 阿婆，阿婆， 阿婆， 你轉來哦。阿婆。 媽，欸，歸个，會𤸁無啊？ 謝謝咧。 哦。 年紀大咧。 哪有喏？ 阿婆，你腳會痛無？ 毋會啊。 做得行無？ 做得。 做得啊。 你食飽無，阿婆？有啊，有啊。娘个今晡日怪怪个哦。 無啦，佢兩個細人仔哦，恁多日無看著，想阿婆仔啦。 哎呀，阿婆，阿婆，𠊎扶你去啊，吼。 阿婆行會得，等下毋得个時候，再來陪𠊎，好無？ 好啊，阿婆，𠊎陪你啊。 來來來來來來。 好欸，兩個莫鬧欸，來，阿婆𤸁啦，來，來歇睏啊哈。定定仔。 定定仔哈。 哎，你兩個過來。阿婆个病，你兩個攏知啊？聽好吼，𠊎不准你兩個同阿婆講，有聽著無？ 啊，前陣仔，阿婆有講哦，佢个頸根有兩個硬硬个粒仔，佢有喊阿丁牯娘看仔咧，著無？ 過重要个事情，你無同爸講啊？ 仰會啦？恁大聲嘛會聽著，做麼个呢？ 阿泰你啊，爸，你仰無早同爸講啊？過重要个事情，知無？ 好个啦。 爸，毋知啊，𠊎真个毋知啦。 阿婆有講，分你料著，𠊎等正無同阿爸講呢。 好个啦，又毋係細人仔毋著，佢等仰會知呢？ 你教𠊎啊！這下仰結煞？啊？這下仰結煞？阿玲牯，你愛去哪啊？阿玲牯，你愛做麼个啊？ 𠊎留在屋下，乜分爸無歡喜。𠊎愐著，𠊎還係歸高雄宿舍，成時佢看著𠊎有路得譴。 做毋得，張歸來又愛走，阿婆會問佢，𠊎仰會同阿婆講呢？ 你就同佢講，講𠊎學校考試咩？ 做毋得就做毋得。 留在屋下，總愛看著阿婆，就會愐著𠊎做毋著麼个。太煩了。 𠊎不准你走，𠊎兜放尞，你一定愛多陪阿婆啊，好無？ 今下連笑都笑毋出來，𠊎仰陪佢啊？ 這下你無陪佢，下擺你想看都看毋著咧。你知个啊，阿婆盡想你。好啦，好啦，阿婆个病，又毋係你个毋著啊！莫想恁多啦。 你講愛較注意兜仔，對阿婆較關心兜仔，阿婆無一定就有救个。 阿婆有拜媽祖婆，媽祖婆會保佑个啊。 爸有麼个病，放你做下，愛食無？爸去拿分你食。 爸，𠊎去就好啦。 這餅仔過好食哦。有時間，這本書認真看一下。做醫生這行，絕對做毋得出差錯，有聽著無？爸，𠊎對不起阿婆。佢病人个家屬，盡無想聽个，就係這種話，愛記得啊。 大少！ 欸，阿文啊，來報啦，這奧利亞欲走喲啦！奧利亞，欸，奧利亞，欸，欸，奧利亞啦，來啊，來啊，來啊！比賽啦！ 喂喂喂！ 啊，阿文姐啊， 較毋使係無？ 𠊎借一下便所定定咩？有無仰仔？ 該醫院个便所係分病人用个，你倒會方便哦，去公眾便所嘛。你莫講大小無計較，你兜就無分寸哈。 𠊎下二擺就毋會啊。 你摎𠊎講過當多擺，還毋係恁樣？ 欸，胖美女，𠊎想問你， 欸，講美女就好，毋使加恁多。 哦，美女，𠊎想請問一下，該大少到底厥屋下發生麼个事情啊？佢最近就怪怪咩，喊佢佢也毋回應。 係爸姆發病啦。 厥姆發病哦？ 恁大聲做麼啦？大少有交代，做毋得吼分厥姆哦知係麼个病。 𠊎阿文哦，佢早有名个來關起來，鎖匙哦。煞煞摎𠊎講咩？ 好啦，𠊎摎你講哦，你做毋得傳出去哦。 毋會啦。 阿爸姆哦，係癌症啦。 你講啊？係發癌？ 係啊。你莫講哦。 阿姆講个。 欸，較小心點哦。 哦，知影，你嘛較細膩欸。 欸，來，大家小心點啊。 啊，彼邊有無？ 有啦，也足濟啦，較緊的啦。 哎喲。阿文啊，啊你是聽誰講的？我從來嘛毋捌聽過講會當治癌症呢。 我是聽彼土地公廟公講的呢。過來講廟个廟公嘛會真安靜啊，你嘛莫講耍笑。做地方个廟公吼，輸啦，哦，足有學問个呢，你講遮有啦。 欸，人是白年个議長呢，咱若掠無，咱認真後悔。 啊，拜託欸，你哦，會當顧金軍欸。哦，無你有錢哦，買水果，無你去買啊。 就是無錢才來掠啊，哦。 來來來，緊來，走走走。欸，這這這，快點快點，來來這， 哦，來來來，哦哦哦，掠掠掠，哦，這寶貝， 細買啦。 啊，細買，哦哦，欸，哦，這個這寶貝，哦哦哦，欸，哦哦哦哦， 過提過提，阿婆，阿婆。 麼人啊？ 阿文係？ 係啊，係𠊎啦。 媽，阿文啊。 阿文哦。 來，先仰。 阿婆啊。 你有閒个啊？ 有。欸，欸，身體有較康健無？ 有哦，有哦，有有有康健。來來來來。 好啦。 來來。 阿婆啊，這年个啦，對身體異好呢。𠊎兄弟哦，下晝頭無做生理，去河壩底肚哦，捉來个啦，愛送分你。 仰會好意思啊，壞勢呢。 欸，這種个吼，𠊎毋知愛仰會食哦。欸，你來食杯茶。 毋使啊，𠊎歸身仔屙屙糟糟呢。𠊎摎你講啊，這年个哦，做得用燉个，去加一息薑嫲啊、枸杞啊、米酒啊，哦，加入去哦，湯頭異好食呢。𠊎屋下哦，大人細人哦，全部愛食。 該聽恁樣講吼，你等个細人仔應該蓋好食，該無就拿歸去分細人仔食啦。 毋使啊，𠊎屋下人食囉，欸，忒補啦，會流鼻黃个呢。 哦，阿文啊，多謝哦。 毋使恁客氣啊，大家个心意，就希望阿婆煞煞好起來。 大家哦，恁相惜，阿婆个身體哦，一定會遽遽好起來。 看阿婆个身體哦，恁康健，大家就安心个啦。欸， 哦， 這一重哦。 好好，毋怕毋怕。 勞攪你兜哦，歹勢哦。 恁多謝啊，慢行啊哈。好，好。你正經莫入來。 毋使啊，毋使，𠊎身體屙糟糟咩。 哦，毋怕啦。好，有閒正來尞啊哈。好， 阿文啊，出來尞欸，好。 阿慧英啊！阿慧英，來𢯭手啊！ 來來， 做好啊！ 哦，做好咧。 等下，水啊，洗洗啊。做好。好啊，好啊，做得了吼。哦，等下，若手先，若手去好吧，若手去好吧，好，若手去好吧。 好。 等下，哦，頭好頭那，做得了。好。哎喲，阿彌陀佛囉哈。有啦，莫吵啦。哈，細人啊吼，莫做魚仔啊。來喲，來喲，燒哦，蓋好食哦。好，來來來，啊，來，收一下東西啊。來來來，來食啦！來啊來啊，哈，燒燒毋食得慢哦，來來來。哦，這哦，蓋營養个哦。來，媽。 毋好食呀，有臭奶味。 來。 嘛毋好食，也毋好食。 啊，阿慧，來，你先。 阿婆講話毋好食，也毋好食。 毋過，這係阿文佢等个好意呢，恁呢係無食，會蓋壞勢啊。𠊎聽書項講吼，這種魚仔有蓋多个營養，毋過忒油了，毋好消化，故所無適合每一餐就食啦，係食多个話，會屙瀉飽。 阿文个好啊，食一息息啊。 好啊，好啊，有啦，有啦。無，阿玲姑，你先食。來，係啊，食看啊。來，來，來，大家都有啊。哎喲，食了吼，身體哦，會較康健哦。 阿婆，無呢，無臭奶味呢，蓋好食哦。 無哦。 好食吼。 好食啦。 哎呀，該肉吼，無愛食，該淋湯乜做得啊。來，來，來。 伯母，你好。我們現在要去做治療囉。麻煩你跟我來一下。 我可以去嗎？ 不好意思，家屬不能陪同，你必須在這裡等一下。我共恁講啊，彼舊年哦，阿強哦，有百外台飛行機欸，哦，放彼大陳島，我共恁講哦，300外粒一直放欸，哦，欸，恁知無？彼萬尾哦，彼阿強哦，拍過來欲按怎？ 會啦。 欸，當然嘛會。欸，伊講起咱大陳島的時陣吼，咱閣共阿強割落兩隻飛機呢。哦，咱空軍哦，毋是咧臭爛的啦。 欸，上好是莫，欸，三寶姐，歹勢哦，你愛坐車的無？ 欸，毋免毋免，𠊎無愛坐車的啦，𠊎帶一些點心吼，分大家食，好食的餅啦，大家食啦。 哦，謝謝。 恁歹勢咯，歹勢啦。 應該的啦，大家吼，為著大雄媽媽的身體哦，還走去河壩捉鯰仔，送來屋下，實在感謝，多謝啦，多謝啦。 欸，該死忒个阿婆个身體有較好些無？ 有啊，這幾日好蓋多咧。 該恁大家就安心的啦。欸，阿強，來來來來來，這哦，今晡日打早，大家去捉个。嘿，這擺哦，𠊎兜兄弟知囉。你看，比上擺哦，較大尾哦，較好食哦。來來來來來。 你捉恁多隻吼，該吾媽一個人食毋忒啦。無，大家分分啊，你大家分分啊，提轉去食啦，家己煮啦。 毋使啦，毋使啦，該阿婆个身體較要緊啊，正會補啊。來來來。 哦，好，好，好啦，該，感謝啦吼，感謝啦吼。害恁个較過用个較垃圾按呢。 欸，無要緊，無要緊。 歹勢啦。 欸，無錯，無𠊎等一下送過去啊，吼，恁樣好無？ 好啊，那麻煩啦哈。 好，恁仔細。 好好好，多謝啦吼，今日已經太少了吼，多謝多謝。 慢走。 有啊有啊，哦。 欸，阿文啊，既然啊，這粒對治療癌症有效，估計咱請賣去活試驗來問，一定會趁大錢的。 對對對對對對， 你做面包哦，趁大錢咧。 你的洗跤水足臭，莫白亂問。 欸，收過分啊！欸，你莫閣亂啊！咱們阿芳姊佮何主看著啊，你就慘啊你！ 管他！ 哦，你哦，好啊，來啊，驚你管！ 你，阿文，你們在幹嘛啊？頭髮跟衣服都濕了，哎喲，那麼髒！這是什麼啦？哎喲，趕快擦乾淨啊！ 都是你啦。 是啊。 你去啦。 給我弄乾淨哦。 哦。較快一點哦。 好啦，好啦。 幹什麼啦？ 請問一下，徐院長、徐邦興的辦公室在哪裡？ 找他有什麼事嗎？ 我找他有事。 啊，當然找他有事啊，不然沒事找他幹嘛？你有沒有預約？ 沒有，那沒關係，那我去外面等。 哦，快一點啦！ 有啦有啦，有啦，有咧尋啦，哦。 仰啊？ 啊，院長。 院長。 阿文啊，醫院有專門打掃个人啊，分佢等去做就好啦，吼。 這𫣆兄弟哦，毋係屙糟个，歹勢啦，𫣆你哦，出錯位，緊去啦。 哎呀，毋使啊，毋使啊，毋怕啦。哎呀，不是跟你說過，阿文自己人嘛，給人家方便啦。 哦，我知道啦。 好啦，去外口無閒啊。哦，去做事，去做事。好啦。 對啊，院長，院長，謝謝，謝謝。 可以了。來，謝謝。恁仔細。 院長，等一下再拿給你。 好啊。 院長。 欸，你又沒有預約，幹什麼啦？欸，欸，阿紅姐！ 欸，回來！你沒有預約時間吶，你。 院長，院長，你說過的，只要懷著希望，努力就能擺脫貧窮。 哦，說什麼啦？走啦，沒約時間你還來？ 沒有錢付醫藥費是吧？我幫你們付。記住哈，只要努力，就能擺脫貧窮，好不好？來，來。 大雄，你無約時間吶？ 院長，你想起來了嗎？ 哦，你是台大醫院那個小孩嗎？ 是是是是。 那麼大，媽媽還好吧？ 媽媽很好，她還惦記著台秀的恩情。 台秀。 好啦，細人仔哦，無事啦，無麼个問題。有什麼問題啊？ 我想請台秀幫我個忙，就是我考上了加州醫學院，想請台秀當我的保證人。 做毋得哦，台秀，三寶叔有交代哦，講做毋得哦，凊彩摎人擔保。該佢有麼問題哦，你就壞忒咧。 哎呀，後生人哪有麼个問題啊？有問題个都係大人呢。好啦，加州醫學院不簡單啊。那我考你個問題，答得出來，我幫你做保。 你最好答不出來哦。 好，你出題吧。 你知𠊎客家人个哈，該客家小炒有哪幾樣配料？ 客家小炒。 你仰會知呢？ 肉絲、魷魚，還有蔥段。 哎，著了，著了。那第二個問題，答對做保啊。屏東六堆有哪幾個地名啊？ 哦，問題哦。麟洛、萬巒、美濃、內埔。 還有咧？ 還有，不知道了。 啦啦，做得做得，好啦。 毋得啦，做得。 啉來啉來。 啊，謝謝院長，謝謝院長。 大雄，做毋得啦，該 好了，來。 𠊎會分你罵死啦。 做得，做得，做得。聽講你啊，感覺好多咧。看啊，阿婆係毋係較有精神些啊？有啊，講。細路啊。你毋免大哦。靚呢，阿婆。𠊎想曬下日頭。 好啊，阿婆，𠊎去拿水分你食藥哦。 好啊。 欸，醫生啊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 ！ 好啊，好啊，莫烏白來哦，有話好好講。 你欠錢無愛還，啊那你欲替還喲？ 佢也都騙𠊎錢啊！連老天爺都幫我，徐院長、徐博士啊，徐大將。